막걸리의 새로운 변신 불빨간 막걸리 잼 부산 착자의 전통 누룩으로 빚고 최적의 발효 조건에서 탄생한 불빨간 막걸리에 정성을 가득 넣어 만든 수제 잼입니다 무알콜, 무보존류의 건강한 잼 식빵이나 바게트, 크랙과 함께 곁들이시면 불빨간 막걸리 특유의 산미와 생크림의 부드럽고 달콤한 맛이 입안 가득 드셔보시면 분명 반할 거예요 막걸리 이제 잼으로 즐겨보세요 불빨간 막걸리 잼